在耶戶裡最大个教堂項，耶穌看著恁多有錢人分奉獻放落奉獻个箱肚。過仔，佢也看著有一隻恁翹無老公个番婆人分奉獻兩盾仔子。過後，耶穌對佢兜儕講： 「𠊎講你知，其實這隻恁翹个番婆人分个奉獻，都較多比該兜有錢人分个。因為著該兜有錢人分个奉獻，打佢兜出籙出籙个錢去分。但係這隻番婆人，煩囉佢恁翹，攏總佢有个錢分佢奉獻揫。」 該之時，有幾下隻人緊講佮恁苦，看著耶戶裡最大个教堂起到有兜好，用恁靚个石牯去疊疊等，佮用人家奉獻个東西採到有兜靚。過後，耶穌對佢兜儕講： 「這耶戶裡最大个教堂，今下你兜儕看著个，厥時間會到，有一日子會頂滅平忒，滅到無有一隻石牯疊疊等个。」 過後，厥學生都問耶穌： 「先生，幾時个事情會發生出來？過仔𠊎兜儕仰般會知該時間會到个呢？」 耶穌都應： 「你兜儕愛小心，毋好頂著驚，因為著會有恁多人來承認佢就係耶穌，佮講末日个日子恁近呢。對該兜人，你兜儕毋好相信，佮毋好跈佢兜。過仔，係講你兜儕聽著有恁多國家鬥戰，佮厥人民鬥反對，你兜儕毋好驚，因為著這攏總事情本等會先發生出來。但係也毋係講著末日个日子會到个。」 耶穌都還對佢兜儕講： 「一隻地方个人會對別隻地方个人，一隻國家會鬥戰別隻國家。過仔也會有恁得人驚个地震，在滿山地方會有恁多病痛佮無好食个災難。過仔在天頂也還有會發生出來別樣恁得人驚个事情。但係吂發生出該兜事情，你兜會先頂作忒佮頂布置。你兜會頂搞下去會堂項佮捉落獄肚。過仔你兜儕也會頂討去王个面前佮大粒人个面前，因為你兜儕相信著𠊎。該之時就係若機會講分該兜人知上帝來做王个好消息。在若心肝肚，你愛決定正來。毋好先想你愛仰般來講對該兜反對你个人，因為著該之時，𠊎自家會分你聰明智慧。所以你應著个話，該兜反對你个人無本事對你拗。若爺哀、若兄弟、若親戚，佮若朋友家會變反對你个人。你兜儕有个會頂殺忒，因為著吾名，你兜儕會分攏總人惱。煩惱忒仰，無有一條若頭那頂个毛會跌下來。係講你曉耐心，佮若信心毋會無忒，你就會得著若永遠長久个生命。